షెఫ్ అవ్వడానికి డిగ్రీ ఉంటే సరిపోతుందా? ఇంకేం కావాలి? సెన్స్ ఉండాలి, విజువల్ సెన్స్. ఒక డిష్ కన్సిస్టెన్సీ, కలర్ అండ్ టెక్స్చర్ని చూసి దాని టేస్ట్ ఏంటి, సాల్ట్స్, షుగర్, స్పైస్ లెవెల్స్ని తెలుసుకోగలగాలి. హియరింగ్ సెన్స్, వంట చేసేటప్పుడు వచ్చే శబ్దాన్ని విని అది సరిగా కుక్ అవుతోందా లేదా అని జడ్జ్ చేయగలగాలి. స్మెల్లింగ్ సెన్స్, ఒక డిష్ స్మెల్ని బట్టి డిష్లో ఉన్న ఇంగ్రీడియంట్స్ ఓవర్ కుక్డ్ ఆర్ అండర్ కుక్డ్ ప్రిసైజ్గా చెప్పగలగాలి. స్మెల్ ఇస్ ద ఫస్ట్ ఇంప్రెషన్ ఫర్ ఎ గెస్ట్. సెన్స్ ఆఫ్ టచ్, ముట్టుకుని డిష్ ఎలా ఉందో చెప్పడం. టేస్టింగ్ సెన్స్, ఒక డిష్ని టేస్ట్ చేసినప్పుడే మొత్తం హిస్టరీ డీకోడ్ చేసేంత షార్ప్గా నాలుగుండాలి.